여기다가 포인트를 넣겠습니다. 이렇게 하나를 달았습니다. 오늘 밥 사준다고 그래서 립고만 옷 입고 외출합니다. 하나만 달았더니 조금, 그래서 2개. 엄청 오네. 저는 잘 먹겠습니다. 누가 사든 수레시리 가든. 와, 수레시리 가든으로 왔습니다. 오, 좋네요. 와, 와, 어머, 웬일이야. 분위기 너무 괜찮네. 완전 시골 분위기. 아니, 이게 오래된 집이에요? 30년. 30년. 한 마리 반이요? 약간 식욕들이 좋으셔가지고. 남이 사주는 거는 식욕이 좋아. 잘 먹어. 식욕이 좋아서 한 마리 반한대. 뜨끈뜨끈한 비 오는 날 딱이네. 이 바닥도 봐. 다 황토 바닥에. 이거 참수. 이게 가마야. 이게 참수에서 이런 잘해주셔요. 그래, 감자 좋네. 그 안에 감자를 좀 받아봅니다. 메인을 먹어야지. 그럼 나는 훈제오리는 안 좋아해요. 그래, 이렇게 먹어. 무슨 그래서 그래 역시 소장님 대단하세요. 그렇지. 건강식인데. 3가지 가마에서 겨울에 훈훈하게 장작으로 뗀답니다. 맛있죠? 맛있어요. 이렇게 해서 진짜 맛있다. 감자도 맛있어요. 진짜 맛있네요. 잘 익었네. 이거 볶음밥에서 이게 누룽지를 만드는 거야? 이렇게 먹는 게 아니라 쫙 펴가지고 누룽지 만들어서. 있겠다. 이렇게 해서. 이것보다 이제 더 쫙 피겠다. 그래, 이렇게 해서 한 다음에 쭉 피는 거지. 그래, 저렇게 두껍게 해서 어떻게 누룽지가 나오나. 우리 볶기 하듯. 이렇게 해서 또 한번. 어머. 이렇게 김밥 말듯 돌돌돌이구나. 이거 먼저 먹고 우리가 하나 따라고. 이게 그러면은 한 공기 하나가 나오는 거네. 한 공기. 야, 이게 타지도 않고 이거. 이게 누룽지 김밥이네요. 힘이 없잖아. 누룽지 말이. 이렇게 잘라주니까 맛이 안 되죠? 회장님도 이게. 그렇지. 이렇게 안 먹어도 잘라서. 네, 이렇게 타지도 않고 지금 3판째잖아, 얘가. 이게 판이 뭐야, 이거? 화강한 판. 안 타네.